ఒక మ్యూజిక్ డైరెక్టర్ సక్సెస్ అయ్యాడంటే లిరిక్ రైటర్ ప్లస్ అయ్యాడని అర్థం. ఒక డైరెక్టర్ హిట్ అయ్యాడంటే హీరో కనెక్ట్ అయ్యాడని అర్థం. ఒక హీరో ఫేమ్లోకి వచ్చాడంటే కథ జనాల్లోకి వెళ్ళిందని అర్థం. సినిమా ఒక్కరిది కాదు, 24 క్రాఫ్ట్స్ కృషి మాత్రమే. అలాంటిది త్వరలో షూటింగ్లు స్టార్ట్ అవుతాయని, సినిమా థియేటర్లు ఓపెన్ అవుతాయని ఆశతో ఎదురు చూస్తూ ఎన్నో ఏళ్ల నుంచి తెలుగు సినిమాని ప్రేమించి గౌరవించి ఆదరించిన మన తెలుగు ప్రజలకు, అలాగే ఎన్నో తెలుగు సినిమా ఖ్యాతిని పెంచిన డైరెక్టర్లకు, రచయితలకు, నటులకు, నిర్మాతలకు, సంగీత దర్శకులకు, ప్రతి ఒక్క టెక్నీషియన్లకు మా ఈ ర్యాప్ అంకితం. కష్టాల బాటల్లో, అవమాన తూటలతో, అవకాశ నిచ్చెనలో, అలు పెరిగిన ప్రయత్నంలో సినిమానే జీవితమై రాసాను ఏ ర్యాప్, చేస్తున్నా ఏ ర్యాప్. కలంతో రాసే కాగితంపై ఆ కలలు పోషించే విభిన్న పాత్రలు, అద్భుతాలు, వెండితెర ప్రదర్శన, గొప్ప గొప్ప వినోదాలు, ప్రేక్షకుల గుండెల్లో నిలిచే ఆ ఆనందాలు. So many superstars started from the zero background. The stage and status level never took the top of it. We love cinema, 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 we love cinema. సినిమాలు ఆగాయని సంబరపడుకు కరోనా. One day, no this 2021 మా సినిమా వచ్చి నీ సమాధి ముందు సింధులేస్తాయి, సింధులేస్తాయి, సింధులేస్తాయి. కష్టకాలం పోయి కన్నీరు తుడిచే రోజులొస్తాయి, రోజులొస్తాయి, రోజులొస్తాయి. సినిమా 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 యా. కాలే మా కడుపు ఎదురు చూసే మా చూపు, పుట్టే ప్రతి ఆశ ఉండే తుది శ్వాస. కాలే మా కడుపు ఎదురు చూసే మా చూపు, పుట్టే ప్రతి ఆశ ఉండే తుది శ్వాస. సినిమా కోసమే, సినిమా కోసమే. We love cinema.